রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে উগ্গা দোয়া গইজ্জে, আঁর মুখে মুখে হইবে, اللهم بارك لنا في رجب وشعبان وبلغنا رمضان. আল্লাহর পয়গম্বরে হাদিসে পাকর মধ্যে বয়ান ফরমার, উম্মতর সাহাবী অলরে শিক্ষা দি নিজে আমল গরি। ও আঁর সাহাবী অল, এই হাদিস সব মনত রাখিবা, আমল গরিবার লাই চেষ্টা গরিবা। আল্লাহর পয়গম্বরে হাদিসে পাকর মধ্যে বয়ান ফরমার, দোয়া গরের, আই পরওয়ারদিগারে আলম, রজব আর শাবান মাস, এই দুই মাসরে আঁই আল্লাহর গোলামরে হায়াতর মধ্যে বরকত দিও, হায়াত্তান বাড়াই দিও, রমজান পর্যন্ত পৌঁছাই দিও। যদি রমজান পর্যন্ত হায়াতরে বৃদ্ধি গরি দিও দই, আঁই রমজান মাসত আল্লাহর এবাদত গরি গরিয়েরে নিজর দরজাতরে বুলন্দ গরিবু। রমজান মাসর এবাদত গরি গরি, রমজান মাস এবাদতর মাস, রমজান মাস কোরআন তেলাওয়াতর মাস, রমজান মাস সওয়াবর মাস। আঁই এবাদত বন্দেগি গরি আল্লাহ আঁর জীবনরে দামি বানাইয়ুম। এই মাস ইবার মধ্যে দোয়া ইবা গরিবা। অয় না? তো দোয়া ইবা, এই মাস ইবা কির মাস? এবাদতর মাস ইনিয়া। অইন্য আর উগ্গা হাদিসর মধ্যে রসুলে পাকে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: أحصوا هلال شعبان لرمضان. রসুলে পাকে হাদিসে পাকর মধ্যে বয়ান ফরমার, আঁই পয়গম্বরে শাবান মাস ইবারে হাতর হরবির মধ্যে গনি গনিয়েরে রাইক্কি। হয়দে যেনে রমজান মাসর মধ্যে হনো গলতি ন অয়, রমজান মাসর অপেক্ষা গরিয়েরে, স্বাগতম জানাইয়েরে, হয়দে শাবান মাসরে হাতর হরবির মধ্যে গনি গনিয়েরে রসুলে পাকে লেইক্কি, أحصوا هلال شعبان لرمضان. রমজানল্লাই বুলিয়েরে অপেক্ষা গরি শাবান মাসরে কি গইজ্জি? গনি গনিয়েরে রাইক্কি। অইন্য আরো উগ্গা হাদিস রসুলে পাকে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: يتحفظ من شعبان ما لا يحفظ من غيره. হয়দে শাবান মাসরে যেইভাবে গরিয়েরে আঁই রসুলে হাতর হরবির মধ্যে গনি গনিয়েরে রাইক্কি, 11 মাসর মধ্যে অইন্য হনো মাসরে এইভাবে গরিয়েরে গণনা ন গরি। সুবহানাল্লাহ, সুবহানাল্লাহ। তইলে কি অয়, এই জিনিস দ্বারাই রসুলে পাকে কি বুঝাই দিয়্যে স্যার? তইলে এবাদতল্লাই বুলি রমজান মাসল্লাই শাবান মাস ইবারে বেশি গুরুত্ব দিয়্যে। ইবা এবাদতর মাস। ইন এবাদতর মাস। আল্লাহর পয়গম্বরে বয়ান ফরমার, রসুলে পাকে বয়ান ফরমার, كل بني آدم خطاء وخير الخطائين التوابون. হয়দে দুনিয়ার মানুষ অলর ভিতরে, বনি আদম অলর ভিতরে, ইতারা বেশি বেশি গুনাহ গরে, কিন্তু গুনাহ গরনর ফরে আল্লাহর হাঁছে যদি তওবা গরে দে অয়, ইবা অইয়্যে দে বেশি বেশি দামি। আঁরা আদম জাতি অল বেশি গুনাহ গরি। আঁরা এন হনো গুনাহ নাই, যে গুনাহগিন আঁরাত্তে নাই। আঁরা গুনাহর গাট্টির ভিতরে ডুবি থাইক্কি রি। গুনাহর সাগরর মাঝে কি গরি কি? গুনাহর সাগরত ডুবি থাইক্কি। তবে আদম জাতি অলর ভিতরত্তুন, মানব জাতি অলর ভিতরে ইতারা অইয়্যে দে উত্তম ব্যক্তি, যারা গুনাহ গরিয়েরে, গুনাহ গরনর ফরদিয়েরে আল্লাহর দরবারর মধ্যে বেশি বেশি গরিয়েরে তওবা গরে। তওবা গরে দে ইতারা অইয়্যে দে কি? দামি। তাইলে আজিয়া অইয়্যে দে তওবার দিন, আজিয়া অইয়্যে দে তওবার রাইত, আজিয়া বেশি বেশি গরিয়েরে কি গরো? তওবা গরো। আজিয়া তওবা গরো। আল্লাহ, বেশি গুনাহ গরি ফেলাই। ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. আঁই পরওয়ারদেগারে আলম, অনে কুরআনে পাকর মইধ্যে দোয়া কেন গরিয়েরে গরিবো, ইয়ান শিখাই দিয়ন। আঁই বারি তাআলা, আঁই অনর গোলাম, আঁর নাম অইয়্যে বন্দা, আঁর নাম অইয়্যে গুনাগার, অনর নাম গফফার, আঁর হাম গুনা গরন, অনর হাম গুনা মাফ গরি দিয়ন। আঁই পরওয়ারদেগারে আলম, অনে আঁরে গুনাগিন মাফ গরি দিয়ো। আল্লাহ, এন হনো গুনা নাই, যে গুনাগিন আমলত নাই। আল্লাহ, চুরির গুনা আছে, ডাহাতির গুনা আছে, ফরনিন্দার গুনা আছে, গিবতর গুনা আছে, আল্লাহ, ডাহাতির গুনা আছে, সুদর গুনা আছে, ঘুষর গুনা আছে, আল্লাহ, হাড়ি হঅনর গুনা আছে। আল্লাহ, এন হনো গুনা নাই, যেগেন আঁর আমলত মইধ্যে নাই। আঁই পরওয়ারদেগারে আলম, দুনিয়ার মানুষে জানিলে সমাজত্তুন বাইর গরি দিবো, এলাহাত্তুন বাইর গরি দিবো। আল্লাহ, আজিয়া নিশি রাইত এবাদতর লাই, শবে বরাতর লাই, অনর পয়গাম্বরে হইয়্যে, আজিয়া রাইতর মইধ্যে অনর হাঁছে দোয়া গইল্লে, অনে দোয়ারে কবুল গরিবেন। আল্লাহ, অনত্তুন হনো কিছু ন চাই, ধন সম্পদ ন চাই, ফুজ্জি ন চাই, ক্ষমতা ন চাই, আল্লাহ, হনো কিছু ন চাই, অনর দরবারর মইধ্যে এক্কান জিনিস চাই। আঁই পরওয়ারদেগারে আলম, আল্লাহ, যেতিক্কিন গুনা গরি গিয়ি, সমস্ত গুনা আজিয়া আঁরে মাফ গরি দিয়ো। আল্লাহ, আঁরে মাফ গরি দিয়ো, আল্লাহ, আঁরে মাফ গরি দিয়ো, আল্লাহ, আজিয়া আঁরে মাফ গরি দিয়ো, আল্লাহ, আঁরে মাফ গরি দিয়ো। এরহিম্মে গরি গরিয়েরে, হাঁদি হাঁদিয়েরে, আল্লাহর দরবারর মইধ্যে গুনা মাফ চাইবে। কিয়া? আজিয়া অইয়্যে গুনা মাফ চঅনর দিন। গুনা মাফ চাইবেল্লাই। আজিয়া শুধু গুনা মাফ গরিবে দে, গুনা মাফ চাইবে। আজিয়ার রাইতর মইধ্যে রাইত ইবারে কেন গরিয়েরে হাডাইবে? হাদিসে পাকর মইধ্যে আছে, قال رسول الله صلى الله عليه وسلم، إذا كانت ليلة النصف من شعبان فقوموا ليلها وصوموا يومها، فإن الله تعالى ينزل فيها لغروب الشمس إلى السماء الدنيا فيقول: ألا مستغفر فأغفر له، ألا مسترزق فأرزق له، ألا مبتلى فأعافيه، ألا كذا، ألا كذا، حتى يطلع الفجر. আজিয়া শবে বরাতর রাইত ইবা কেন গরিয়েরে হাডাইবা, ইয়ান হাদিসর মইধ্যে বয়ান ফরমার। রসুলে পাকে হাদিসে পাকর মইধ্যে বয়ান ফরমার, ও উম্মতর মাইয়াফুয়া মরতফুয়া, সমাজর মা বইনঅল, মুসলমানঅল, রসুলে পাকে আজিয়ার রাইত ইবারে কেন গরি হাডাইবা, ইয়ান দেহাই দিয়ে। রসুলে পাকে বয়ান ফরমার, হদ্দে আজিয়ার রাইত ইবারে শুধু এবাদতর মাধ্যম গরিয়েরে হাডাইবা। এবাদত হন্নান হন্নান গরিবা? রসুলে পাকে বয়ান ফরমার, ফুরা রাইত ইবারে হাডাইবে দে নমাজর মাধ্যম গরিয়েরে। فقوموا ليلها, কিয়ামর মাধ্যমে, তার মানি থিয়াইয়েরে নমাজ ফরে দে না, কিয়াম গরে দে না, এই নমাজর মাধ্যমে। আজিয়ার রাইত ইবারে নমাজর মাধ্যম গরিয়েরে হাডাইবা, কুরআন তেলাওয়াতর মাধ্যম গরিয়েরে হাডাইবা, দরুদ শরীফর মাধ্যমে হাডাইবা, তসবি তাহলিলর মাধ্যমে হাডাইবা। যদি সুযোগ ফঅ দে অয়, জিকির আজকার গরিবা, لا إله إلا الله، لا إله إلا الله، আল্লাহ, আল্লাহ, আল্লাহু লা ইলাহা ইল্লাহু। আজিয়ার রাইত ইবারে নমাজর এবাদত দি হাডাইবা, কজা নমাজ থাকিলে কজা নমাজ ফরিবা, অথবা সুন্নত নমাজ ফরিবা, নফল নমাজ ফরিবা। যুদি কজা নমাজ থাকে দে অয়, কজা নমাজ এগিন ফরিবা। যুদি কুরআন জানো দে অয়, কুরআন তেলাওয়াত গরিবে। যুদি কুরআন ন জানো, হমস হম হাত আডাই আডাইয়েরে হইবে, হাজা কালামু রব্বি, হাজা কালামু রব্বি। আল্লাহ, কুরআন ন জানির, চোখ থাকিয়েরে অন্ধ, কিন্তু এ হতাগান কিতাবর মইধ্যে আছে, আলেম উলামার মুখর মইধ্যে শুন্নি, হাজা কালামু রব্বি। আল্লাহ, যেগিন ন জানির, এগিন অইদে আঁর রবর হতা। এভাবে গরি হাত আডাইবে। ইয়ার ফরদিয়েরে যত ধরনর এবাদত আছে, এবাদত বিয়াগ্গিন গরিবা। যুদি ফারো দে অয়, সালাতুত তসবির নামাজ আদায় গরিবে, এবাদত ইন বিয়াগ্গিন গরিবে। আর নিশি রাতিয়ে উডিয়েরে আল্লার দরবারর মাঝে হাঁদি হাঁদিয়েরে মাফ চাইবা। যুদি সুযোগ অয়, কি নাম হঅদে, তাহাজ্জুদর নামাজ ফরিবা। জিকির আজকার গরনর ফরদিয়েরে আল্লার দরবারর মাঝে মাফ চাইবে। রসুলে পাকে হাদিসে পাকর মাঝে বয়ান ফরমার, হয়দে আজিয়া রাতুর মাঝে একদল ফেরেশতা লইয়েরে আল্লাহ তাআলায় সাত আসমান ঊর্ধ্ব জগতত্তুন নিচুর জমিনর মাঝে আইয়্যে, আইয়েরে ফেরেশতা লইয়েরে নিজর বন্দা অলরে ডাকি ডাকিয়েরে এ হতাগান হয় দে। আল্লাহ তাআলায় এ হতাগান হয়, ফাইন্নাল্লাহা ইয়ানজিলু ফিহা লিগুরুবিশ শামসি ইলাস সামাইদ দুনিয়া ফায়াকুলু আলা মুস্তারজিকিন ফাআরযুকা লা, আলা মুবতালা ফাউআফিয়া লা, আলা কাযা, আলা কাযা হাত্তা ইয়াতলুআল ফাজর। রসুলে পাকে হাদিসে পাকর মধ্যে বয়ান ফরমার, আল্লাহ তাআলায় রহমতর উগ্গো জামাত ফেরেশতা লইয়েরে, ফেরেশতার উগ্গো জামাত লইয়েরে, শেষ নিচুর আসমানর মধ্যে আইয়েরে, বন্দা অলরে বলে, ডাকি ডাকিয়েরে হইবো দে, আঁই আঁর গোলাম অল, আঁর বন্দা অল, আজিয়া হন আছস, বেরামে হষ্ট ফাইতে লাইগ্গুন, আঁর হাছে দোয়া গরো, আঁই বেরামত্তুন ভালা গরি দিয়ুম। রিজিকি হনে হষ্ট ফর, ও আঁর বন্দা অল, গোলাম অল, আঁর হাছে রিজিক অনটনল্লাই বুলি দোয়া গরো, আঁই রিজিক ফরাগত গরি দিয়ুম। আঁর বন্দা অল, ক্ষমতাল্লাই বুলিয়েরে হনে দুঁরর, আঁর হাছে দোয়া গর, আঁই ক্ষমতার মালিক বানাই দিয়ুম। টিঁয়া ফইসাল্লাই বুলিয়েরে হনে হষ্ট ফর, আঁর হাছে দোয়া গর, আঁই তোঁয়ার হাজত ফুরা গরি দিয়ুম। ও আঁর গুনাগার বন্দা অল, হাত্তুন গুনা মাফ গরাতি মনে হর, আঁই আল্লার হাছে দোয়া গরো, আঁই আল্লায় আজিয়ার রাইত ইবার মধ্যে মাফ গরি দিয়ুম। সাহাবি অলে রসুলে পাকত্তুন ফুছার লদ্দে, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, এরহিম্মে গরি গরিয়েরে আল্লাহ তাআলায় নিচুর আসমানত, জমিনর ঊর্ধ্বে, সাত আসমানর নিচে হতক্ষণ ফইজ্জন্ত গরিয়েরে বন্দারে ডাকি ডাকিয়েরে হতা ইয়ান হইবো? রসুলে পাকে বয়ান ফরমার, হাত্তা ইয়াতলুআল ফাজর। রসুলে পাকে বয়ান ফরমার, অদে ফজর অইবার আগ ফইজ্জন্ত, সুবেহ সাদেকর টাইম ফইজ্জন্ত আল্লাহ তাআলায় শেষ আসমানর মধ্যে আইয়েরে বন্দা অলরে ডাকি ডাকিয়েরে হইবো, এরহিম্মে মুবারক রাইতর মধ্যে ঘুম হনকিয়াই ন যাইবা, আরামর বিছানারে ছাড়িয়েরে হারাম গরি দিয়ো, এক্কান রাইত এবাদত গরো, এক্কান রাইত যুদি আল্লার এবাদত গোলামির মাধ্যমে হারাইত ফারো দে অয়, তইলে আঁরার জীবন ইয়ান কামিয়াব। আল্লার আরেফ অলে বয়ান ফরমার, در حقیقت موت کو مت دور سمجھو، موت ہے ہر دم قریب، کون ہوگا یار تیرا، کون ہوگا یار تیرا۔ রসুলে পাকর আল্লার আরেফ অলে বয়ান ফরমার, ও গুনাগার অল, মঅতরে দূরে সরাই ন দিবা, মঅতরে দূরে সরাই ন দিবা, মঅতরে হাছে মনে গরো, কেন হাছে মনে গরিবে? হয় দে মানুষর অঙ্গ প্রত্যঙ্গর ভিতরে সবচেয়ে তো হাছর জিনিস অইয়্যে দে শাহিরক। হয় দে শাহিরক ইয়েন যেরইম্মা হাছে, এর চাইতে আরো হাছে অইয়্যে দে অনর মঅত ইয়েন। এতল্লাই বুলিয়েরে মঅতল্লাই সব সময় প্রস্তুত লইবে। তো মঅতল্লাই প্রস্তুতি লইলে লাভ কি অইবো? কবরর হতা স্মরণ অইবো। কবরর হতা স্মরণ অইবো। এবাদত বন্দেগি গইত্তো মনে হইবো। এবাদত বন্দেগি গইত্তো মনে হইবো। তো এবাদত বন্দেগি গইল্লে লাভ কি অইবো? আল্লাহর হাছে আঁরা নৈকট্য লাভ অইবো। এবাদত বন্দেগি গরিবেল্লাই বুলিয়েরে বেশি বেশি উৎসাহ অওয়া ফরিবো। দুনিয়াত মাইদ্যে হনো কিয়াই থাইত ন ফারিবে। রসুলে পাকর জলিলে কদর একজন সাহাবী, রসুলে পাকর সাহাবী, আল্লাহর পয়গম্বরর সাহাবী, হযরতে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু, ইতিনি হঅরর ব্যবসা গইত্তো, হঅরর এক্কান দোয়ান আছিল। একজন মাইয়াফুয়া দোয়ানত্তুন এক্কান হঅর কিনি লই গেইয়ে গই। 2-3 মাস ফরে আইয়েরে রসুলে পাকর সাহাবী আবু বকররে হঅরগান ফেরত দি সাহাবী ফুছার লর, ও মা জননী, অনে বয়স্ক মানুষ, হঅর ইয়েন ফেরত কা দিতে লাইগ্গন, ইয়েন হত্তে কিনিলান? মাইয়াফুয়া ইবে, বুড়া মাইয়াফুয়া ইবে রসুলে পাকর সাহাবী আবু বকররে বয়ান ফরমার, ও রসুলর সাহাবী, হঅর ইয়েন অনর দোয়ানত্তুন লই গেলম, 2-3 মাস আগদি গরিয়েরে ফেরত কা দিতে লাইগ্গন? মাইয়াফুয়া ইবে আবু বকররে ওয়াজ গরের, ও রসুলর সাহাবী আবু বকর, আঁই হঅর ইয়েন ঘরত লই যনর ফরদিয়েরে আঁত্তুন গম ন লাগের, ফছন ন লাগের, অনর হঅরগান অনে লই ফেলন, আঁর টিঁয়াগুন আঁরে ফেরত দিয়ন। রসুলে পাকর সাহাবী আবু বকরে মাইয়াফুয়া ইবারে হঅরগান ফেরত দি ফেলাই, টিঁয়াগুন ফেরত দি হঅরগান লই ফেলাই। ওই ঘটনা দেখিয়েরে রসুলে পাকর সাহাবী আবু বকরর মাথার মাইদ্যে আল্লাহ তাআলার কালামে পাকর উগ্গা আয়াত মনত আই গেইয়ে গই। আল্লাহ তাআলাই কালামে পাকর মাইদ্যে বয়ান ফরমার, إن الله اشترى من المؤمنين أنفسهم وأموالهم بأن لهم الجنة। আল্লাহ তাআলাই কালামে পাকর মাইদ্যে বয়ান ফরমার, হঅদে আল্লাহ তাআলাই বন্দার লই ওয়াদা গরি দুইয়ান জিনিসর বিনিময়ে আল্লাহ জান্নাত দিবো হই। এক্কান অইয়্যে দে নিজর জীবন, আর এক্কান অইয়্যে দে মাল আর আমল। আমল আর নিজর জান, নিজর জান, এই দুই জিনিসর বিনিময়ে আল্লাহ তাআলাই বন্দারে জান্নাত দিবো বুলি ওয়াদা গরি। আল্লাহর পয়গম্বরর সাহাবী আবু বকরে হঅদে, আঁই তো রসুলর সাহাবী, বউত আমল গইল্লম, আঁই খলিফাতুল মুসলিমিন, রাষ্ট্র ক্ষমতার মালিক অইলম, বউত এবাদত গইল্লম। আল্লায় যে হই এবাদতর মাধ্যমে আঁরে জান্নাত দিবো, যেই এবাদত গইল্লম, এবাদতগিন আল্লাহর দরবারর মাঝে কবুল অইয়্যে না ন অয়, আঁই ন জানি। যুদি আঁর এবাদত আল্লাহর দরবারর মাঝে কবুল অয়, তইলে আঁই আবু বকর দামি। যুদি আঁর এবাদত এক্কানও যুদি আল্লাহর দরবারর মাঝে কবুল ন অয়, আঁই রসুলর সাহাবী আল্লাহর হাছে হনো দামি ন অইয়ুম। বউত ডইল্যা এবাদত গরি, কোরআনর এবাদত আছে, হাদিসর এবাদত আছে, নমাজর এবাদত আছে, জকাতর এবাদত আছে, হজর আমল আছে, বউত ডইল্যা আমল গইল্লম। যুদি আল্লায় কবুল গরে, আঁই দামি অইয়ুম, আল্লায় যুদি কবুল ন গরে, আঁই দামি ন অইয়ুম। আল্লায় যুদি হাইল কিয়ামতর মাঠত, আল্লায় যুদি, ও আবু বকর, তুমার আমল্লান তুঁই লই ফেলো, তুমার আমল আঁই আল্লায় ফছন্দ ন গরি, আঁর জান্নাত্তান আঁরে দি ফেলো। যুদি এরইম্মে আঁর লই মামলা গরে দে অয়, তইলে আঁই রসুলর সাহাবীর হনো দাম ন অইবো। এতাল্লাই আল্লাহর দরবারর মাঝে এবাদত গরনর ফরদিয়েরে এবাদত এগিন আল্লাহর দরবারর মাঝে কবুল অইবার লাই সব সময় অনে দোয়া গরিবা। তইলে সব সময় এবাদত বন্দেগি গরিবে, অয় না? এবাদত গরিবে, এবাদত গরিবে। আজিয়ার লাইলাতুল কদর গরো, আর এক্কান হাম গরিবে। ইয়ান অইয়ে দে কি? আঁরার মুরব্বি অল আঁরারে দুনিয়ার মাঝে লাথিয়েরে কবরস্থানত শুইলই। কবরস্থানত শুই ন লয়, ইতারা চায় দে কি? আঁর লাই, আঁর নাতিফুতি, আঁর ফুয়াছাই, সম্পদ বিয়াগ্গিন ইতারার লাই লাথি আইক্কি, জীবনরে হায়াতরে নষ্ট গরি আইক্কি, ইতারা আঁর লাই কি ফাটার? চাই চাই থাক্কি, আজিয়ার রাইত ইবার মাঝে কবর জিয়ারত গরিবে। প্রত্যেকটা মানুষ, উগ্গা মানুষ ঘরত ন যাইবে, নমাজ ফড়ি আগে কবরস্থানত যাইবে, ইতারার লাই দোয়া গরিবে, তারফরে হানা ফিনা হাইয়েরে মসজিদর মাঝে আই যাইবে, ফুরা রাইত এবাদত গরিবে, ফুয়াইত্তে উডিয়েরে রোজা রাখিবে নিয়তি হানা হাইবে, সেহেরি হাইবে। তো আগামী হালিয়া দিনর মাঝে উগ্গা রোজা রাখিবে।